ఫ్రెండ్స్, మీరు చూస్తున్న టెక్నికల్ సైజ్ ఛానల్. ఇవాళ అయితే మనం అండర్ 10,000లో ఏమేమి ఫోన్స్ బాగున్నాయి అనేది చూద్దాం. మీకు ఒక్కొక్క దాంట్లో ఒక్కొక్కటి అయితే ఫోన్ అయితే తీసుకున్నాను. ఏదైతే బాగున్నదో, బాగా స్పెసిఫికేషన్స్ బాగుండి అండర్ 10,000లో ఏవేవి బాగుంటాయి అనేది అయితే నేను ఈ వీడియోలో అయితే చెప్తాను. నేనైతే 5 అయితే కలెక్ట్ చేశాను. ఆ 5లో అన్నీ బాగానే ఉన్నాయి దాదాపుగా. అంటే ఒకటే ప్రైస్ రేంజ్ కాబట్టి దాదాపుగా అన్నీ ఒకటే స్పెసిఫికేషన్స్ అయితే ఉంటాయి. నేనైతే ఆ మొబైల్స్ అయితే చెప్తాను అన్నట్టు. మీరు వీడియో అయితే లాస్ట్ వరకు అయితే చూడండి. మనకి ఫస్ట్ ఫోన్ వచ్చేసి Redmi 9 Prime. ఇది చాలా మందికి తెలిసిందే. Redmi 9 Prime వచ్చిన వెంటనే చాలా అయితే సేల్స్ అయితే అయినాయి. ఇది 4GB RAM 64GB వేరియంట్ అయితే వస్తుంది. ప్రైస్ వచ్చేసి 9,999 రూపీస్, అంటే అరౌండ్ 10,000 అన్నట్టు మనకి. ఇది ఫుల్ హెచ్డి ప్లస్ డిస్ప్లేతో అయితే వస్తుంది. ఓకే, బాగానే ఉంటుంది ఫుల్ హెచ్డి ప్లస్ డిస్ప్లే అంటే. దీని స్పెసిఫికేషన్స్ అయితే చూద్దాం ఇప్పుడు. ఇది బ్యాక్ సైడ్ 4 కెమెరాలు అయితే ఉంది. 13 మెగాపిక్సెల్ మెయిన్ కెమెరా, ఇంకా 8 మెగాపిక్సెల్ అల్ట్రా వైడ్ యాంగిల్, 5 మెగాపిక్సెల్ డెప్త్ సెన్సార్, 2 మెగాపిక్సెల్ ఏమో మైక్రో షాట్స్కి అయితే ఇచ్చారు వీళ్ళు. 8 మెగాపిక్సెల్ ఫ్రంట్ కెమెరా అయితే ఇచ్చారు. గొరిల్లా గ్లాస్ 3 అయితే దీంట్లో ప్రొటెక్షన్ అయితే ఇచ్చారు వీళ్ళు. దీంట్లో యూజ్ చేసిన ప్రాసెసర్ అయితే మీడియాటెక్ హీలియో G80 ప్రాసెసర్ అయితే దీంట్లో యూజ్ చేశారు. ఓకే, బాగానే ఉంటుంది ప్రాసెసర్ అయితే. మనకి నార్మల్గా ప్రైస్ రేంజ్లో అయితే చాలా బాగానే ఉంటుంది. దీని బ్యాటరీ విషయానికి వచ్చేసి 5020 mAh అయితే బ్యాటరీ అయితే ప్రొవైడ్ చేస్తారు. చాలా బాగుంటుంది బ్యాటరీ లైఫ్ అయితే. ఇంకా మనకి 18 వాట్స్ ఫాస్ట్ ఛార్జింగ్ అయితే ప్రొవైడ్ అయితే చేశారు బాక్స్లో. ఎంఐ అంటే 18 వాట్స్ అయితే ఉంటుంది. సెకండ్ ఫోన్ వచ్చేసి మనకి Poco C3 చాలా అంటే రీసెంట్గా లాంచ్ అయింది. ఇది 4GB RAM 64GB ఇంటర్నల్. దీని ప్రైస్ వచ్చేసి మనకి 8,988 రూపీస్ అయితే ఉంది అమెజాన్లో అయితే. మీరు కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను ఇవన్నీ మొబైల్స్ అయితే, అక్కడ నుంచి అయితే మీరు చూసుకోవచ్చు. దీని ఫీచర్స్ అయితే చూద్దాం ఇప్పుడు. స్పెసిఫికేషన్స్ ఏమేమి ఉన్నాయో దీంట్లో. 6.43 ఇంచెస్ డిస్ప్లే అయితే ఇచ్చారు. ఇది ఫుల్ హెచ్డి కాదు, హెచ్డి ప్లస్ డిస్ప్లే అయితే ఇచ్చారు దీంట్లో. దీని కెమెరా విషయానికి వచ్చేసి 13 మెగాపిక్సెల్ మెయిన్ కెమెరా ఇచ్చారు. 2 మెగాపిక్సెల్ అయితే అల్ట్రా వైడ్ యాంగిల్ డెప్త్ సెన్సార్ అయితే ఇచ్చారు. 5 మెగాపిక్సెల్ ఫ్రంట్ కెమెరా అయితే ఇచ్చారు మనకి. అంటే అంత బాగుంటుంది కెమెరాలో అయితే. ఓన్లీ మనకి బేసిక్ ఫోన్ కావాలంటే, కొంచెం బేసిక్లో కావాలంటే ఇది తీసుకోవచ్చు, అంతేగాని మరి కెమెరా అయితే చాలా బాగుండదు. ఇది మనకి ఇంకా 5000 mAh బ్యాటరీతో అయితే వస్తుంది. ఓకే, బాగానే ఉంటుంది బ్యాటరీ లైఫ్ అయితే చాలా బాగుంటుంది. మీడియాటెక్ హీలియో G35 ప్రాసెసర్ అయితే యూజ్ చేశారు. బాగానే ఉంటుంది ప్రాసెసర్, అంటే మనకి ఆ రేంజ్లో ఆ ప్రాసెసర్. ఓకే, థర్డ్ ఫోన్ వచ్చేసి మనకి రెడ్మీ నుంచి Redmi 9 కూడా సేమ్ స్పెసిఫికేషన్స్, కానీ ఇది కొంచెం ఇంటర్నల్ అయితే బాగా ఇచ్చారన్నట్టు. 4GB RAM 128 ఇంటర్నల్ అయితే ఇచ్చారు. 10,000 లోపు 128 ఇంటర్నల్ అంటే ఇదే బాగున్నది అనుకుంటా, నాకు తెలిసింది అయితే. అంటే బ్రాండ్స్ వల్ల నేను చెప్పేది. నాన్ బ్రాండ్స్లలో కూడా కొన్ని ఉన్నాయి. 6GB RAM కాదు, 8GB RAM కూడా ఉన్నాయి 10,000 బిలోలో. కానీ అవి బ్రాండ్ కాదు కాబట్టి మనం ట్రస్ట్ అయితే చేయలేము. ఎక్కడ పడితే అక్కడ సర్వీస్ సెంటర్లు అయితే ఉన్నాయి కాబట్టి అవి అయితే తీసుకున్నట్టయితే వేస్ట్ అన్నట్టు. ఎందుకంటే మనకి ఏమైనా రిపేర్ కావాలన్నా కూడా సర్వీస్ సెంటర్ చేస్తేనే కొంచెం బాగుంటుంది. మనకి ఏమైనా ఫాల్ట్ అయినా కూడా మొబైల్లో. అందుకే బ్రాండెడ్ మాత్రమే చూసుకోవాలి ఎప్పుడైనా. దీని స్పెసిఫికేషన్స్ అయితే చూద్దాం. ఇది డిస్ప్లే వచ్చేసి 6.53 ఇంచెస్ డిస్ప్లే అయితే ఇచ్చారు. హెచ్డి ప్లస్ డిస్ప్లే అయితే ఇచ్చారు. దీంట్లో 2 కెమెరాస్ అయితే ఇచ్చారు. బ్యాక్ సైడ్ 13 మెగాపిక్సెల్ ఒకటి, 2 మెగాపిక్సెల్ ఒకటి. ఫ్రంట్ అయితే 5 మెగాపిక్సెల్ అయితే ఇచ్చారు. ఓకే, బాగానే లైట్గా ఇదంతా బాగా ఏమి ఉండదు, కానీ ఈ ప్రైస్ రేంజ్లో ఓకే. 128 4GB RAM అంటే. ఇంకా మనకి 5000 mAh బ్యాటరీ అయితే ఇచ్చారు. కామన్గా అన్ని ఫోన్స్లలో ఇప్పుడు 5000 mAh అయితే వస్తుంది. ఇంకా 10 వాట్స్ ఫాస్ట్ ఛార్జింగ్ అయితే ఇచ్చారు. అంటే ఫాస్ట్ అయితే కాదు, కానీ నార్మల్గా అయితే అవుతుంది 10 వాట్స్ అంటే. అంతే, దీని స్పెసిఫికేషన్స్ అయితే ఇదే. ఇప్పుడు ఫోర్త్ ఫోన్ వచ్చేసి మనకి ఇది ఇండియాలో వచ్చేసిందే మైక్రోమాక్స్ ఇన్ 1B. బాగుంటుంది ఫోన్ అయితే. నాకు ఈ ప్రైస్ రేంజ్లో దీనికి ఇచ్చిన స్పెసిఫికేషన్స్ ఓకే బాగుంటుందని అనిపించింది. దీంట్లో ఇంకో మోడల్ కూడా ఉంది, అది కూడా స్పెసిఫికేషన్స్ అయితే బాగానే ఉంటాయి. నేను దాన్ని అయితే ఇంక్లూడ్ చేస్తాను ఇప్పుడైతే. అది ఇంకా ప్రైస్ అయితే తక్కువనే అయితే ఉంటుంది. దీని స్పెసిఫికేషన్స్ అయితే చూద్దాం. ఇది 4GB RAM 64GB ఇంటర్నల్తో అయితే వస్తుంది. ఇది ప్రైస్ వచ్చేసి 8,000 రూపీస్ అయితే ఉంది. దీని డిస్ప్లే విషయానికి వచ్చేసి మనకి 6.52 ఇంచెస్ హెచ్డి ప్లస్ డిస్ప్లే అయితే ఇచ్చారు. బాగుంటుంది డిస్ప్లే అయితే. బ్యాక్ సైడ్ కెమెరాస్ వచ్చేసి మనకి 13 మెగాపిక్సెల్ 2 మెగాపిక్సెల్ అయితే ఇచ్చారు. ఇంకా ఫ్రంట్ వచ్చేసి 8 మెగాపిక్సెల్ అయితే ఇచ్చారు. 5000 mAh బ్యాటరీ అయితే ఇచ్చారు. ఇంకా మీడియాటెక్ హీలియో G35 ప్రాసెసర్ అయితే ఇచ్చారు. ఇందాక కూడా సేమ్ ప్రాసెసర్ మనకి Redmi 9లో కూడా సేమ్ ఉంటుంది ప్రాసెసర్. బాగానే ఉంటుంది ఫోన్ అయితే. మనకి ఇండియాలో
అంటే తయారు చేశారు కాబట్టి ఒకవేళ మీరు తీసుకోవాలంటే ఇది ప్రిఫర్ చేయండి. ఎందుకంటే మన ఇండియా కూడా డెవలప్ కావాలి, ప్రతి ఒక్క కంట్రీయే కాదు మన ఇండియా కూడా డెవలప్ అవుతుంది తొందరలోనే. ఓకే, మనకి నెక్స్ట్ ఫోన్ వచ్చేసి ఇది కూడా రెడ్మీ నుంచి రెడ్మీ 9i. రెడ్మీలో చాలా ఫోన్స్ ఉన్నాయి మనకి ఈ ప్రైస్ రేంజ్లో, ఎందుకంటే చాలా మార్కెట్ అయితే వీలేదని నడుస్తుంది. రెడ్మీ 9i ఇప్పుడు ప్రైస్ అయితే నేను చూస్తున్నప్పుడు 9300 అయితే ఉంది. ఇది పెరగచ్చు తగ్గచ్చు చెప్పలేము. మనకి 4GB ర్యామ్ 128 ఇంటర్నల్ అయితే దీంట్లో ఇస్తున్నారు. దీంట్లో బ్యాక్ సైడ్ వచ్చేసి ఒకటే కెమెరా వస్తుంది 13 మెగాపిక్సెల్, ఇంకా ఫ్రంట్ వచ్చేసి 5 మెగాపిక్సెల్, 5000 mAh బ్యాటరీతో అయితే వస్తుంది. ఇది బాగా పెద్ద బ్యాటరీ అన్నట్టు. మీడియాటెక్ హీలియో G25 ప్రాసెసర్తో అయితే వస్తుంది. ఇందాక చెప్పిన మోడల్స్ కన్నా కొంచెం తక్కువ అన్నట్టు. ఇంకా 6.53 ఇంచెస్ డిస్ప్లేతో వస్తుంది, HD+ డిస్ప్లే. ఇవన్నీ ఫోన్స్ అయితే మీరు చూసుకోవచ్చు, దీంట్లో ఏది నచ్చితే అది తీసుకోవచ్చు. నాకైతే మైక్రోమాక్స్ 1B అయితే నచ్చింది. అదైతే మనకి ఇండియాలో డెవలప్ చేసినట్టు ఉంటుంది. ఇంకా మనకి స్పెసిఫికేషన్స్ కూడా ఫోన్కి తగ్గట్టు ప్రైస్కి తగ్గట్టు అయితే ఇచ్చారు. బాగున్నది ఫోన్ అయితే. అది ఒకవేళ మీరు తీసుకోవాలనుకుంటే అదైతే ప్రిఫర్ అయితే చేయండి. ఓకే, మీకు వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్కి అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇంకా ఇలాంటి కొత్త మొబైల్స్ గురించి అయితే తెస్తూ ఉంటాను. ఇంకా మనం ఏ ప్రైస్ రేంజ్లో ఏ మొబైల్ తీసుకోవాలనేది కూడా చెప్తా అన్నట్టు. మీకు ఏదైనా డౌట్ ఉంటే, ఏదైనా మొబైల్ తీసుకుందాం అనుకుంటే మీరు కామెంట్ అయితే చేయండి, నేను దానికైతే రిప్లై అయితే ఇస్తాను. మీకు ఏ మొబైల్ బాగుంటుంది అనేది ఆ ప్రైస్ రేంజ్లో, మీకు కావాల్సిన ప్రైస్ రేంజ్లో ఏ ఫోన్ బాగుంటుంది అనేది కూడా మీకు వీడియో అయితే ఇంకా తొందరలోనే చేయబోతున్నాను. ప్రతి ప్రైస్ రేంజ్లో అయితే ఒక వీడియో అయితే వస్తుంది. ఇంకా మీకు ఏమైనా అన్బాక్సింగ్స్, టెక్ న్యూస్ కూడా ఇంట్రెస్ట్ ఉంటే మీరు ఈ ఛానల్కి అయితే సబ్స్క్రైబ్ చేసుకోండి, నోటిఫికేషన్ కూడా ఆన్ చేసుకోండి. మన ఛానల్లో ఏవైనా వీడియో పెట్టిన వెంటనే మీకు అయితే నోటిఫికేషన్ అయితే వస్తుంది. ఇంకా మనకి ఇన్స్టాగ్రామ్, ట్విట్టర్ కూడా ఉంది, కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అక్కడ నుంచి అయితే మీరు ఫాలో కావచ్చు. దాంట్లో అప్డేట్స్ అయితే పోస్ట్ చేస్తూ ఉంటాను. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్ ఫర్ వాచింగ్.